అనంతపురం జిల్లా వ్యాప్తంగా కురిసిన భారీ వర్షాలు తీవ్ర నష్టాన్ని మిగిల్చాయి. జిల్లాలో మొత్తం 248 విద్యుత్ స్తంభాలు నేలమట్టమయ్యాయి. వాటిలో 171 స్తంభాలు 11 కేవీ విద్యుత్ లైన్లకు సంబంధించినవి ఉన్నాయి. 77 స్తంభాలు ఎల్టీ లైన్లకు చెందినవి అధికారులు గుర్తించారు. దీంతో పలు చోట్ల విద్యుత్ సరఫరాకు అంతరాయం ఏర్పడింది. విద్యుత్ శాఖ సిబ్బంది యుద్ధ ప్రాతిపదికన మరమ్మతు పనులు చేపట్టారు. ప్రకృతి విపత్తు కారణంగా విద్యుత్ శాఖకు 53.20 లక్షల నష్టం వాటిల్లింది. దెబ్బతిన్న ప్రాంతాల్లో విద్యుత్ సరఫరా పునరుద్ధరణ చర్యలు కొనసాగుతున్నాయి.